진짜 호해는 하지마 너를 당황시키려는 못된 맘이 있었거나 이 결혼 무효야 괜히 회방 한번 놓으려고 간거는 아니니까 너무 빠른거는 아닙니까 묻고 싶었던거는 아십니까 허나 티내지 나 늙게 어쨌든 축하해야하는 날이니까 사실은 말야 어제 저 멀리 거제 떠나 훌쩍 떠나 술에 쩔어야지 낡은 소재 이에서 너를 저주해 하다 잠들었다 깨서 분이쳤